పార్ట్ 2 ఆఫ్ గృహప్రవేశం బ్లాగ్. రాగానే ఫస్ట్ మా అక్క మా అందరికి వాటర్ ఇచ్చి చాలా బాగా రిసీవ్ చేసుకుంది. ఆల్రెడీ మేము వచ్చేసరికి మా రిలేటివ్స్ అందరు వచ్చేసారు ఇక్కడికి. ఈ రోజు మా అక్క బావ వాళ్ళ ఇంట్లో కొత్త అడుగులు స్టార్ట్ చేయబోతున్నారు. ఆ న్యూ స్టెప్స్ తోనే వాళ్ళకి ఇంకో కొత్త మెమోరీస్ కూడా స్టార్ట్ అవబోతున్నాయి. గృహప్రవేశం అంటే జస్ట్ ఏదో ఫంక్షన్ కాదు, అది వాళ్ళ డ్రీమ్. ఈ రోజు మా అక్క కళ్ళలో తన హ్యాపీనెస్ చూడాలి. ఈ ఇల్లు కట్టించిన తర్వాత తన మాటల్లో చెప్పుకోలేకపోతుంది. ఇంకా మన వాళ్ళ గృహప్రవేశం అంటే మన అందరికి సెలబ్రేషన్స్ ఈ రోజు. అందరు రాగానే మా అన్న మా వాళ్ళందరినీ తీసుకొని ఇల్లు చూద్దామని చెప్పేసి లోపల తీసుకెళ్లాడు. ఇల్లు చూడడానికి వచ్చి బయట ఫుల్ ఎండ కొడుతుందని చెప్పి అందరు లోపల సెటిల్ అయిపోయారు. ఇక్కడ డింపుల్ ని చూసారా, లేట్ గా వచ్చి లేటెస్ట్ ఎంట్రీ ఇస్తుంది. స్టైల్ గా ఉంటదని చెప్పి ఫంక్షన్ కి అందరు షూస్ వేసుకొని వచ్చారు. కానీ తర్వాత తెలిసింది అందరికి ఇలాంటి ఫంక్షన్స్ కి ఎప్పుడు అసలు షూస్ వేసుకోలేదని చెప్పి. ఈ రోజు ఫంక్షన్ కి మా సోనియా అక్క అయితే ఫుల్ రెడీ అయింది. పాపం తను ఎందుకు రెడీ అయింది ఏంటో కానీ మా అన్న అయితే ఫుల్ ఆడుకున్నాడు తనని. ఇక్కడ మా మమ్మీ మా అక్క వాళ్ళు గృహప్రవేశం చేశారని చెప్పేసి ఇద్దరికి బట్టలు పెట్టింది. చాలా ఇయర్స్ తర్వాత మా అక్కలందరినీ ఈ రోజు కలుసుకున్నాం కాబట్టి నేను మా అన్న ఇద్దరం కలిసి ఫోటోగ్రాఫర్ తో ఫోటో తీయించుకున్నాం మా అక్కలందరితో. ఫైనల్ గా ఒకసారి ఇల్లు చూసొద్దాం పదండి. ప్రతి నిమిషం మారుతూనే పెంచైనా కునుకప్పుడు కుదిరే నీ కన్నులలో